국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 그간 앞바다에 이어지던 풍랑특보는 금일 늦은 오후를 기점으로 모두 해제되겠습니다. 하지만 토요일 출조할 수 있다는 기대감이 채 가시기도 전에 또 다른 풍랑 예비특보가 발효되겠습니다. 제주도 북부 앞바다에 높은 물결이 일겠고 보름 대조개에 접어들어 출조 전 기상정보는 필수로 확인하시기 바랍니다. 전반적인 바다낚시 지수 보시면 서해안과 남해안 동부, 동해안 일부 포인트는 파고가 낮아졌습니다. 다만 여전히 강풍 부는 포인트가 있어 출조 가능한 포인트는 한정적인데요. 바다가 출조를 허락한 포인트는 과연 어디일지 함께 찾아보시죠. 서해안은 파고가 높은 가거도와 하조도를 제외한다면 어느 해역을 가도 기분 좋게 낚싯대 던지겠습니다. 세 포인트 모두 물결 높지 않고 바람도 초속 약 7m 이내로 강하지 않겠습니다. 나쁨 들어온 국화도와 신시도는 우럭과의 물때가 좋지 않을 뿐 출조 무리 없는 해왕이니 어종만 바꿔서 나가보시죠. 남해안 욕지도에서 유일하게 보통지수 보입니다. 물결 0.4m로 높지 않습니다. 다만 바람이 초속 약 11m로 강하겠고 뱅에돔을 잡기에 손이 낮은 편입니다. 낚시는 신중하게 결정하시기 바랍니다. 동해안은 울산에서 보통 들어왔습니다. 물결 0.5m, 바람 초속 약 10m 세기를 보이겠습니다. 토요일까지 강원 동해안에 노을성 파도가 예보돼 안전사고 위험이 있으니 해왕정보 알아보시고 계획 세우시기 바랍니다. 제주 연안 서귀포에서도 보통지수 들어왔네요. 뱅에돔을 낚기에 물때와 손 모두 좋은 조건이지만 해왕은 다소 거칠겠습니다. 대체로 보통지수 보이는 포인트 역시 해왕이 여전히 거칠겠습니다. 안전을 최우선으로 고려하시고 출조는 신중히 판단하시기 바랍니다. 지금까지 내일의 바다낚시 지수였습니다.